자, 오늘 충남 보령에서 지금 현재 자, 매도락을 재배하시는 자, 부부지간 농가분들께서 저희 방문을 하셨습니다. 안녕하세요. 네, 안녕하세요. 그냥 방송 아니다고 생각하고 자연스럽게 해요. 괜히 뭐 이거 뭐 정기 방송도 아니고 그냥 방송이니까 개인 방송이니까. 자, 지금 매도락 수확을 하셨어요? 이제 하나 두 개씩 익어가요. 보령은. 보령은? 네. 저희는 어째요? 지금 와서 보니까. 그러니까 상당히 좋네요. 네. 그리고 과가 저도 그 전에 음. 집에서 먹으려고 음. 몇 개씩 그냥 몇 주씩 심고 했는데 사장님한테 저거 유튜브를 통해서 듣고 해가지고 이거 매도락을 많이 심었어요. 네. 근데 여기 와서 과를 보니까 과가 단단하네. 단단하죠. 네, 단단. 그리고 가가 균일하잖아요. 네, 착색도 보면은 보세요. 자, 여기 보세요. 자, 착색이 그러네요. 초벌인데 아직 안 땄는데 자, 착색이 어째 균일하게 잘 됐죠. 네, 똑같이 네. 익어가지고. 똑같이 그거가 뭐냐, 작은 거 큰 것 없이. 자, 이거 같은 경우는 원래 초벌 같은 경우는 하나씩 익어요. 그렇지. 근데 드셔보세요. 네. 예, 많이 드셔 상관없은 게. 예? 이걸 돈으로 생각하면 안 돼요. 그러지. 이거를. 많이 드셔봐요. 당도가 좋아요. 네. 당도가. 네, 평을 하셔야 돼. 당도가 너무 좋고요. 네. 너무 이게 블루베리 좀 단단하고요. 너무 좋아요. 잘 물리지 않을 것 같고 또 너무 좋은데요. 저거는 내 좋겠어요. 택배 보낼 적에 예. 물르지 않아서. 그게 내가 그랬잖아요. 1번이 저장성. 네, 네. 그 다음에 2번이 당도. 당도가 없으면 직거래는 실패. 자, 네. 보세요. 자, 이것은 지금 보면은, 자, 분이 하얗잖아요. 네. 네. 지금 분이 네. 굉장히 지금, 그리고 나무가 조그만 해도 네. 많이 열렸네. 나무가 조그만 해도 이게 보면은 열매들이, 여기 보면은 골고루 네. 잘 익잖아요. 이렇게 이게 보면은 송이같이 동시에 익어버리잖아요. 네. 제가 이제 금년에, 딴 것은 이렇게 한꺼번에 안 익어요. 그렇죠. 예. 이게 금성에서. 이거는 뭐냐면 제가 이제 당에 대해서 올해 금년에 연구를 좀 했어요. 이 당이 이 열매가 당이 많으면 착색이 잘 되고 또 뭐냐 맛도 좋고 모든 게 좋아요. 당을 열매를 못 밀면은 열매가 안 익고 맛이 없어요. 그래서 이제 금년에 제가 당 부분에 중점적으로 했는데 그나마 결과가 좀 굉장히 좋은 것 같아요. 이렇게 보면은 자, 한 주먹씩 드세요. 왔은 게. 팍팍, 그래야 맛있어. 네. 예? 팍팍 하나 갖고 먹으면 안 되고. 한 주먹씩 죽어야 식감이 어째요? 엄청 맛있어요. 맛있어요? 아니, 맛있어요. 방송이라고 거짓말 하면 안 되고 사실대로 해야 돼. 사람들 또 짜고 한다고 한 게. 맛있고, 요건 아니 블루베리 나도 먹어보고 해봤지만은 예. 참 당도는 좋네요. 응? 네, 당도가 좋아. 좋고 요건 이건 또 이게 장마 오기 전에 다 따니까 네. 너무 좋더라고요. 그 향이 있어요? 없어요? 향이 준맛이. 너무 좋아. 향도 너무 좋고. 예. 아무튼 장마 오기 전에 다 따니까 너무 좋고. 그렇죠. 저희가 한번 경험을 한번 해봤더니 그렇더라고요. 예. 그리고 복숭아 향 나죠? 향이 약간의 먹으면 뒤에 풍미가 향이. 네, 맞아요. 먹고 나면 맞아요. 예, 향이 나잖아요. 이게 제가 지금까지 유튜브에다가 말한 것이 다 사실이잖아요. 네, 맞아요. 거짓말 하나도 안 했잖아, 지금까지. 맞아요. 예? 이거 한번 쭉 보세요. 자, 이게 필름 재배예요. 제가 요새 그 초보자분들에게 많이 권장하는 게 필름 재배예요. 이게 그래도 봐봐요. 여기 밑에 있는 부분도 봐봐요. 이렇게요. 이쁘게 그냥 착색이. 나는 이건 60짜리로 했어요. 60짜리로. 60이 할 필요 없어요. 30이 딱 좋아. 60으로 했는데 예. 한 40 정도 그냥 채워가지고. 예, 봐봐요. 열매들이 자, 봐봐요. 균일하게 잘 익잖아요. 요. 예, 위에까지. 이거 초벌 이렇게 익어버리면은 딱 3번이면 끝나버려요. 그렇겠네. 네. 이 정도로 지금 현재 익는 속도라면은 3번. 네. 3번. 예? 그렇겠어요. 예. 저 얼마나 지금 탐스럽고, 응? 그리고 이게 봐도 분이 좋잖아요. 네. 분이. 지금 매도락 몇 주나 가지고 계세요? 지금 300평이나 심었거든요. 네. 간격을 이보다 좀 매달 50씩 띄어가지고 해가지고 우리는 통을 이제 지가 직업당 재화를 그 담당하기 때문에 거기서 이제 약통이잖아요. 큰 거 500짜리, 600짜리 예. 그걸 주소다 많이 했어요. 상관없어요. 원래 돈 안 들이고 하는 것이 최고. 봐봐요. 그래가지고 좀 통이 커요. 아이, 그건 커가지고 나무도 좀 자, 커요. 그러고. 원래 이와 같이 이렇게 많이 달면은 착색이 잘 안 되잖아요. 근데 착색이 잘 되죠. 네, 잘 됐어요. 예, 이렇게 많이 달아도 지금 전체적으로 착색이 예? 균일하게 잘 되잖아요. 이게 당도도 좋고 이제 내일부터 이제 날씨가 좋으면 당도가 더 올라와요. 더 올라와. 예. 이제 농사를 이집게 쳐야 우리가 직거래 했을 때 제 가격을 받아요. 사장님 여기 순 나오는 건 이거 예. 어떻게 제거해줘야 돼요. 어떻게 해요 밑에? 지금은 열매에 신경을 써요.
놔두고. 자, 2마리 토끼 못 잡아요. 한 마리만 잡아야지. 네. 지금은 무조건 열매에다만 신경 쓰고 열매가 끝나고 나서 해도 안 늦어요. 아. 네. 네? 지금은 무조건 당도. 네. 어차피 매도락은 저장성이 좋아요. 그게 당도만 올리는 데만 신경 쓰면 드셔본 사람들이 또 사고 또 사고 또 사가요. 왜냐? 지금까지는 맛도 없는 블루베리만 먹었거든, 대부분. 네? 그러잖아요. 그래요. 네. 그러고 제일로 음. 이 물러가지고 그렇죠. 하루 저녁 자고 나면은 네. 물러가지고 택배 보내면 막 난리 나네. 예. 그래가지고 주위에 또 욕도 많이 먹었어요. 불안하잖아. 네, 보내면 먹는 막 물건 전화만 가- 오면 부근부근 막 예? 사진 찍어서 보내버리고. 먹는 물건 가지고 장양하냐고. 예. 우리는 최선을 다해서 그렇죠. 보내주었는데 거기서는 막 뭐라 하는 거야. 물론 상했다고. 아. 근데 근데 이놈은 보니까 단단해. 매도락은 그런 걱정 없어요. 네. 그냥 던져도 안 깨져, 얘네들은. 예. 그게 장점이에요, 장점. 네, 그게 봐봐요. 그렇더라고요, 이게 보니까. 좋았어요. 이렇게 뒤에까지 네. 착색이 잘 돼야 돼, 이렇게요. 이렇게 뒤에까지 다 됐죠. 네, 다 됐어요. 예? 어떤 사람은 뒤에가 안 익는다고 하는데 그 사람들은 비료를 영양 관리를 다 네. 드셔보세요. 영양 관리를 제대로 못한 사람들이야. 음. 예? 아, 결하고 뭐 이런 맛으로 하는 거요. 왜 유튜브로 뭐 봐오고 틀리잖아요. 그리고 하나만 아, 하나만 예. 먹어도요. 예. 이게 엄청 막 맛있기 때문에 음. 아, 일반 블루베리보다 이게 몇 배, 하나만 먹어도 몇 배 맛있는데요. 이게 애들이 이거 네. 먹어버리면 네. 젊은 사람들 애기들 안 사주는 이유가 뭐예요? 내가 항상 말하는데 난리 나버려. 맨날 사주라고. 네. 예? 이거 먹으면. 아, 꼭단거 넣은 것처럼 네. 엄청 맛있네요. 상큼하니. 진짜 아니 거짓말 아니에요, 진짜요. 아, 진짜 사실이에요. 사실이요? 저희가 작년에 예. 열심히 따봤거든요. 예. 실질적으로 예. 따봤는데 너무 좋았어요. 그러죠? 제가 해봤기 때문에 예, 그걸 저는 솔직히 쌀 말하는 거예요. 어. 예, 좋더라고요. 이런 농사를 져야 뒷맛이 예. 확실히 틀려. 들려요? 사장님께 당이. 매도락 우리 거 매도락 어떤 게 나세요? 솔직하게. 이놈이 나세요. 이놈이 어떠면요? 여기 이 현장 매도락이 예. 우리 거보다 훨씬 향이 훨씬 나서. 자, 제가 이제 그리고 우리는 예. 작년에 한 번 먹어봤고 아직 예. 보령은 아직 안 익었어요. 예. 그래가지고 안 먹어봤는데 참 상당히 좋네요. 좋긴. 네. 그 유튜브에서 떠드는 것보다는 네. 와서 실질적으로 보니까 인정해요. 인정해요, 인정? 네, 인정해요. 아, 인정해요, 진짜. 예. 진짜 인정해요? 예, 진짜 인정해요. 아, 2시간 걸려서 여기 네. 보내주니까 2시간 걸려서 오는데 엄청 이제 궁금해서 와봤거든요. 다른 사람들 살빼라고 안 컸죠. 말로만 막 뭐가 좋다, 뭐가 좋다. 실제로 와서 네. 나무도 작은 나무가 아니에요. 저기 보면. 그래요. 예? 네. 제가 여기서 한 7년간을 3번 갈아엎고 마지막 선택한 게 이 매도락이에요. 예. 이게. 저도 한 50주 그냥 이제 먹으려고 집에서 조금씩 키우다가 그거 다 버리고 매도락으로 하면서 300평 정도로 그냥 늘렸어요. 이제 앞으로요, 1000평 해, 1000평. 300평 갖고 면 나중에 물량이 부족해갖고 난리나, 불안해. 물량 주라고 뭐. 자, 보세요. 얼마나 이뻐요. 자, 막 탐스럽게 다 익어버리잖아요. 이렇게요. 요. 봐봐요. 요. 한 번에 익어버리잖아요. 이게. 이 나무 봐봐. 이거 뭐 2번이면 끝나버려요. 요 보세요. 요. 한꺼번에 익으니까 예, 얼마나 봐봐요. 요. 너무 요. 좋아요. 맞아요. 이게 봐봐. 열매도 봐. 얼마나 사이즈가 커요. 네. 요. 와. 저 봐봐요. 요. 네. 사이즈 드셔. 네. 나는 그냥 너무 많이 먹어갖고, 아이고, 막. 탱글탱글. 이거 시중 마트 사 먹으려면 4만원짜리, 4만원짜리. 진짜요? 그래요. 4만원짜리, 이저 사이즈면 4만원짜리예요. 시중 마트 사 먹으려면. 최야. 저는 25,000원에 파는 거예요. 지금 완전히 거품 빼버리고, 그냥 고객들에게 저를 10년 동안 따로 오는 고객들에게 비싸게 안 받고 그냥 똑같이 받아버려요. 그냥. 네. 좀 덜 받고 말해야지 뭐 돈 좀 덜 버는다고 부자 된 것도 아니고. 예? 예? 이제 매도우락의 진가를 알겠죠? 네. 제가 지금까지 계속 매도우락 막 떠들어대고 한 거는 알겠죠? 네. 이제 품종 선택이 굉장히 중요해요. 그래요. 품종 선택이 자 품종 한번 잘못 선택이면 고생만 하고 아, 다 뽑아내 틀었다니까요. 네? 다 뽑아내 틀었어요. 다른 나무들은 다 뽑아 버렸어요. 어? 그리고 다 이걸로 전부 이걸로 다 바꿨다니까. 이거 다 바꿔 버렸어요. 이것이 뭐요? 매도우락이요? 뭐 매도우락. 듣고요 매도우락이요? 매도우락. 예? 작년에 좀 수확을 해보니까 네. 훨씬 나더라고. 그래서 작년 여름에 싹 그냥 네. 나머지는 다 버리고 사장님 다시 다 바꿨어요. 봐봐요. 이렇게 블루베리가 초보인데도 불구하고 자 밑에서부터 자 전체적으로 이렇게 익는다는 것은 뭐 어떠한 특별한 기법이 있으니까 되는 거예요. 그냥 일반적으로 비료만 잡고 안 익어요 이렇게. 그죠? 예. 내가 오늘 왔으니까 영상 끝나고 하나 키포인트 알려줄게요. 예. 예? 그래야지 뭐 세상에는 공짜가 어디가 있어요. 예? 자, 예? 자 봐요.
아니 그 사람들이 예. 요 자기가 나누어 봐. 뭐요, 뭐. 아니 그 사람들이 이제 예. 다른 일반인 옛날 블루베리 먹다가 음. 이 블루베리를 주니까 다 이제 요것만 찾더라고요. 이 메도우라? 블루베리. 메도우라만 찾더라고요. 크루지 단단하고 맛있고 네. 죽이니까. 네. 예? 그래서 저희가 네. 시간을 내갖고 지금 여기 왔거든요. 직접 봐야 돼. 그래야 네. 나중에 사장님이 추가로 더 오고 싶을 때도 확신이 서야 네. 야 이거 해도 괜찮겠구나. 작년에 왔을 때는 네. 거의 다 수학 다 끝난 다음에 왔거든 저희가. 네, 네. 그래서 이제 이번에 지금 오면 맞겠구나. 하고 아, 지금 잘 오셨어. 왔거든요. 이거 왔는데 어째 보니까 어쩌? 보니까 저희가 선전도 잘하면 될 것 같은데요. 아니 선전 안 해도 네. 선전 안 해도 네. 지금 저한테 묘목 사가갖고 네. 제주도에서 밑에까 위에까지 네. 지금 히트치고 있어요. 메도우랑 히트치고 있어요. 막 지금 막 물량이 없어갖고 난리요. 내 거짓말 아니에요. 네. 진짜요. 네. 이거 근데 저희가 보령에서 여기까지 왔잖아요. 네. 네. 예, 아니 좋잖아. 내가 뭐 우리 그런 게 아니라 저도 이 참 이게 탐스러워. 봐봐요. 저 뒤에까지 완전 이 한 송이에서 초벌인데 불구하고 이렇게 익는다는 게 쉬운 것이 아니에요. 진짜 여기 와서 보니까 네. 너무 탐스럽고 네. 너무 막 놀래는데. 탐스러워요? 내가 가지 하나 끊어줄게. 예, 아이 뭐, 제가- 안 끊어지네. 나무가 얼마나, 떨어져. 자, 제가 놀랄 정도예요, 네, 진짜. 자. 끊어도 돼요. 이거요? 예, 끊어도 돼요. 네. 자, 이렇게 봐봐요. 얼마나 잘 이뻐요. 예? 예? 이거 아까운 게 주워 먹어. 내가 주워 먹어. 내가 주워 먹을게. 주워 먹어야 돼. 예. 아까워서. 음. 맛있다. 너무 맛있어. 다듬마. 너무 맛있어. 너무 다듬마. 맛있어. 자, 오늘 충남 보령에서 지금 현재 메도우락을 이제 재배를 하시는데 이제 아직은 다 나무가 어리고 해서 저희 이제 수확 들어가기 전에 그냥 직접 확인하기 위해서 오늘 저희 농장에 방문했습니다. 자, 사장님 앞으로 농사 잘 지어가지고 네. 돈 많이 버세요. 네. 우리가 지금까지는 이제 블루베리 재배 농가들이 돈을 못 벌었어요. 품종 때문에. 네. 이제 앞으로는 이렇게 좋은 메도우락까지 좋은 품종 시작한 사람들은 덕분 거야. 네. 예? 진짜 덕분 거예요. 우리 같은 사람은 돈도 못 벌어서 고생만 하는 거예요. 저희가 사장님 빨리 만나뵙기를 너무 잘한 것 같아요. 진짜 앞으로 내가 최선을 다해서 네. 멘토를 해주려니까 네. 언제든지 전화하세요. 24시간. 네, 그럴게요. 내가 잠자다 한번 못 받고 아침에 일어나서 확인해갖고 메시지 해주려니까. 라고. 네. 해서 내년에는 많이 따세요. 네. 내가 그냥 다 기술 지도를 다 해주려니까. 네. 네? 네, 그래요. 감사합니다. 네, 오늘 이렇게 오셔서 반갑습니다. 감사합니다. 예, 예. 감사합니다.